하하하하하 아니 옷을 이렇게. 아니 동생이 없어요. 너무 심피한데. 우리 팀 그게 약해 보여. 다른데 왜. 다 한 명 왜 못 껴. 저 파란색 비닐은 4개 부탁해요. 야 창고아 전사냐 저게. 왼발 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 조심해. 아 나 이거 죽을 수 있는 게 이상하지 않아. 자 힘내라. 자 힘내라. 저기요. 아저씨는 저기. 뭘 하라고. 이리 와요 이리 와요. 그래 그래. 내가 얘기하면. 갖고 있지 마. 아 참 필요해요. 안녕하세요. 뭐야 너 이거 뭐야? 어? 갑자기 이렇게 해? 아니야. 둘. 실망. 우와 내가 넘어? 우와. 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 지효. 귀여워. 블랙 블랙. 지효가 생겨. 지효가 생겨. 어? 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 야 우리 진짜 차를 입고 왔는데. 진짜. 어? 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 야예. 예. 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 내가 다시. 잘한다. 아 진짜 버텁다 진짜. 아 진짜 왜이래. 야 동주야. 그냥 와. 그냥 와. 그냥 와. 빨리 올라가. 빨리 올라오냐. 그만해. 너 이제 물속에 들어가지. 야이씨. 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 야. 지효야 너 왜 꼼꼼김겨 있냐. 지효를 위해 태워야 하는 거 아니야? 지효야 너 좀 힘든데 있어. 아니 저거 꼼꼼틱치가 너무 커요. 골반을 아파요!